창문에 유리가 나오는 지점이 검은색으로 되어 있죠. 이 도어의 벨트라고 하는데요. 풍절음을 막는데 이 창문의 틈으로 들어오기도 하고, 비 같은 게 올 때는 저런 쪽으로 이제 물이 새어 들어가는데, 저 부분이 그래서 되게 쉽게 약해지거나 부식될 수 있어요. 풍절음뿐만 아니라 여러 가지 효과를 위해서 이 창문이 시작되는 곳에 벨트를 교체 한번 해보도록 하겠습니다. 안녕하세요, 포뉴입니다. 오늘 영상은요, 풍절음 시리즈 5탄인데 난리가 났습니다. 영상이 지금 아주 난리가 났어요. 제가 일단은 이 글래스런, 이 창문 사이드를 메꿔주는 고무의 글래스런과 도어 벨트를 교체해 보려고 합니다. 왜 안 돼? 왜 안 돼? 처음부터 난관에 봉착했는데, 이 도어 트림이라고 하죠. 도어 트림을 탈거를 간신히 했어요. 안쪽을 보시면 요 윈도우 스위치 릴레이랑 전선이 연결되어 있는데, 이 부분을 먼저 선을 빼야지 탈거가 되겠죠? 근데 잘 안 보여. 안 뽑히는데? 이거 어떻게 하는 거지? 하나는 됐고, 힘들어. 탈거 완료했습니다. 탈거한 운전석 쪽 도어 카바고요. 그 다음에 탈거한 문의 모습입니다. 자, 이 상태에서 작업을 한번 시작해 볼게요. 오늘 제가 준비한 물건들 한번 보여드리겠습니다. 이 자동차 문의 이 도어 벨트는 이 문짝에 달려있는 것과 도어 트림에 달려있는 것 두 가지씩, 문짝 4개니까 총 8개가 있고요. 글래스런은 4개가 있겠죠. 창문이 4개니까 총 12개의 물건이 있습니다. 화면에는 제가 2개를 빼먹었네요. 창문을 내리고 작업해야 되는데 창문 스위치를 다 뜯어버렸어요. 아이고, 다시 연결하겠습니다. 자, 창문 내렸고요. 오늘 영상이 난리난 이유 이제 한번 설명드리도록 하겠습니다. 제가 촬영을 하는데 강풍이 계속 불어가지고 막 작업 공구들이 굴러가고 날아가고, 준비해온 자동차 부속들이 막 날아가고 주스러 갔다가, 중간에 카메라 배터리까지 나가서 꺼진 줄도 모르고 계속해서 작업을 했던 거예요. 그래서 촬영본도 날려먹고 갑자기 컴퓨터가 다운되면서 영상 편집본을 날려먹었습니다. 이거 되게 난잡하게 생겼네요. 자, 그럼 벨트를 뜯어볼게요. 그래도 봐주시는 구독자님들과의 약속을 어길 수가 없어서 정해진 시간 안에 영상을 업로드하려고 다소 부족하지만 일단 영상을 허겁지겁 다시 편집을 했습니다. 그래서 제가 빨리 감기와 함께 멘트로 이번 영상을 때우는 점 용서해 주시고, 아련한 마음으로 한번 끝까지 시청해 주시기를 부탁드립니다. 두 개 뺐는데 확실히 낡았어요. 고무가 다 경화되고 부드럽게 스웨이드 재질로 여기 마감이 되어 있는데 이게 다 갈라지고 꺾여지고 그랬거든요. 가까이서 한번 보여드릴게요. 넣기 전에 한번 닦아주겠습니다. 차량용 세척제를 묻혀놨어요. 지금 먼지랑 녹이 쩔어가지고. 자, 그럼 새거를 밀어 넣으면 된다고 들었는데 이거 실패하면 어떡하지? 딱 들어가네 그냥. 여기 나사 구멍이. 자, 그리고 다른 걸 하기 전에 제가 오늘은 이 창문 스트립도 교체를 한다고 했는데 이것도 같이 하는 김에 해볼게요. 이거 확실히 녹도 이렇게 묻어있고, 보이시나요? 녹이 이렇게 쓸어있어요. 녹도 있고, 이런 데는 고무가 너무 딱딱해요. 야,
내 손으로 이런 걸 해보는 날이 오네. 이것도 교체하겠습니다. 이게 단면이 지금 이렇게 생겼거든요. 완전 다르죠. 근데 얘를 이제 접어가지고 집어넣어야 된다고 들었어요. 요거를 똑같이 이렇게 접어서 얘를 이제 밀어 넣는 거예요. 한번 해보겠습니다. 이게 윤활유를 뿌려주지 않으면은 어렵다고 들었거든요. 이렇게 들어갔어. 도어 트림을 다시 다 장착하고 해볼게요. 이거 안 될 수도 있을 것 같아요. 도어 트림 쪽 도어 벨트는 그냥 쭉 뽑아 밀고 다시 쭉 당겨서 꽂아만 주면 됩니다. 아주 간단했어요. 정말 마른 땅에 비가 내리듯이 아주 시원시원한 잠깐의 순간이었습니다. 보이시나요? 여기 고무가 씹혀 들어가갖고 이 고무 사이로 창문이 나와야 되는데 유리가 빠져버렸어요. 다시 빼서 작업하겠습니다. 됐습니다. 요령은 대충 터득한 것 같아서 나머지 4개도 빨리 한번 해볼게요. 카메라 배터리가 나간지도 모른 채 그냥 카메라 위치만 바꿔놓고 계속 촬영을 했는데 알고 보니까 배터리가 나가서 촬영본이 다 날라갔어요. 그리고 그것을 알아챈 거는 이미 마지막 문짝을 작업할 때였습니다. 중간에 재밌는 에피소드가 중간에 에피소드가 하나 있었는데요. 이 조수석 쪽 문짝 작업을 하고 있는데 볼트를 풀다가 이 사이드 미러를 땅바닥에 떨어뜨려 버렸어요. 아시죠? 기스 났습니다. 기스가 아니죠. 완전히 패였어요. 상처가 났습니다. 우리 모닝이가 아파요. 다쳤어요. 저 뒷문자 글래스런을 가려고 하는데 보시면 창문 뒤에 조그만한 유리가 하나 더 있죠. 이 유리를 고정시켜주는 이 필러가 있는데 이 부분을 탈거를 해야 되는 거예요. 근데 한번 탈거를 했다가는 이거 어떻게 해결이 안 될 것 같은 거예요. 유리를 따로 준비한 것도 아니고 이 필러를 따로 준비한 것도 아니고 이미 자동차에 장착되어 있는지 오래됐던 물건들을 제가 분해하고 꺼냈다가 혹시라도 망가지거나 다시 조립이 안 되면 이거 창문 없이 아직 겨울인데 돌아다니게 생긴 거죠. 그래서 고민 끝에 결국 뒷문은 교체하지 않기로 하였습니다. 사실 경차이기 때문에 뒷자리가 좁기도 하고 이래서 사람이 탈 일이 많지 않기도 하고 창문을 열 일이 그렇게 많지 않기도 해서 일단은 뒷문 쪽은 글래스런을 교체하지 않기로 했어요. 그래서 글래스런을 어느 정도 뽑아냈다가 다시 장착을 해주었고 가장 간단하게 할 수 있는 이 도어 트림 쪽에 도어 벨트만 교체해 주었습니다. 늘 그렇듯 주변 정리는 깔끔하게 해야겠죠.
공공의 장소에서 마스크를 벗는다거나 청소를 대충 한다든지 쓰레기를 버리고 갈 수는 없겠죠. 그래서 뒷정리도 최대한 깔끔하게 해줬습니다. 아직 제가 공구 박스 같은 게 없어서 저렇게 가방에 닥친 대로 다 넣어가지고 그냥 들고 다니고 있습니다. 주변 정리를 마무리 다 했고요. 오늘은 이렇게 마무리하고 집에 갑니다. 저의 마스코트인 이 포뇨 인형이 새로 생겼는데요. 잠깐 아이 컨택 한번 하고 가시죠. 오늘은 여기까지. 구독과 좋아요 부탁드립니다.